ท่านกำลังฮับฟัง CM77 วิทยุอินเทอร์เน็ตล้านนา ดนตรีบรรเลงทำนองเพลงอินเดีย เมาละซดเบียร์ละม่วนอกม่วนใจ๋ หมู่เฮาจายหญิงลุกขึ้นมาเร็วไว เอาตุ๊กทิ้งไปมาครื้นเครงเฮฮา ดนตรีสามช่าลีลาไทยๆ บ่ต้องอายใผ ลุกขึ้นมารำวง เฮ เฮปะกะเฮปะกะเฮ เฮปะกะเฮปะกะเฮ ป้อแม่ปี้น้องตี้เคารพรักตังหลาย หลังจากตี้ต้านตังหลายได้ฟังปาฐกถาธรรมก็ดี ธรรมจบก็ดี เกิดความฮู้ขึ้นมาจักนักว่า ดนตรีบรรเลงทำนอง ธรรมะนี่เป๋นส่วนนึ่งของจิตใจ๋คน เพราะคนเฮานี่ควรจะแบ่งเป๋นสองภาค ภาคแรกคือร่างก๋าย ภาคตี้สองจิตใจ๋ ตางร่างก๋ายเฮาก็หื้อความสุขแก่มันแล้ว บ่ต้องอายใผ ลุก ไปดูหนังดูละครแอ่ว เมื่อค่ำเมื่อคืน เมื่อวี่เมื่อวัน ก๋านใส่เพชรใส่พลอย แต่งบ้านแต่งจ้อง ตี้อยู่ตี้นอน อันนี้ก็เป๋นเครื่องบำรุงของร่างก๋าย อาหารก๋านกิ๋น ต้องก๋านอันใดแปงบ่ว่า ถูกบ่ว่า แต่ด้านจิตใจ๋เป๋นส่วนนึ่งตี้เฮาจะลืมบ่ได้ คือดวงใจ๋น้อยๆ ตี้ควรจะบำรุงเปิ้นไว้ หื้อความสุขแก่เปิ้น ถ้าขาดความสุขตางใจ๋แล้ว จะมีทรัพย์สมบัติเต้าใดก็เหมือนบ่มี ดูบางครั้งบางคราว ผัวเมียผิดหัวกั๋น ระหว่างจิตใจ๋ต่อจิตใจ๋บ่ตรงกั๋น มีหอเฮือน มีคฤหาสน์อะหยังก็เหมือนกับเป๋นป่าร้างเมืองร้าง เพราะฉะนั้น กำว่าจิตใจ๋ตั๋วนี้ควรจะหื้อแก่มัน โดยเฉพาะอย่างยิ่งคุณธรรมควรจะฝากฝังมันหื้อแก่เปิ้น ถ้าเฮาขาดคุณธรรมแล้ว เมื่อนั้นดวงใจ๋ของเฮาจะเศร้าสร้อย ติดกำเขาว่า ถ้าเกิดเธอขาดฉันเมื่อไหร่ เธอจะร้องไห้ วิธีจะเอาคุณธรรมเข้าป้อนจิตใจ๋ในก๋านฟัง ต่อไปนี้ต้านจะได้ยิน จะได้ฟังเจี้ย คือกำตี้ตลกและมีความคิดลึกซึ้งมาก ตี้แฝงไว้ด้วยคติธรรม คือคนอันนี้มันแปลก บางคนก็สอนซื่อได้ บางคนก็จะต้องเอาแอบเอาแฝง ตี้เฮาจะใจ๊อะหยัง ไปเอากระโถนมาลองเนี่ย มันบ่ชอบ นั่นคือซื่อล้ำไป เขาบอกว่าจะมีวิธีใดหาตี้จะได้กระโถนอันนั้นมาใจ๊ มันก็เต็มอกเต็มใจ๋จะเอามาหื้อเฮา ก็คุณค่าก็เต้าเดียวกั๋น จะได้กระโถนมาใจ๊ นี่คือวาทศิลป์ โยมตังหลาย ถ้าได้ฟังเจี้ยนี่ขอหื้อต้านอย่าไปกึ๊ดว่าอาตมานั้นเป๋นส่วนนึ่งตี้ทำลายภาพพจน์ของตุ๊เจ้า ภาพพจน์ของศาสนา มาคอยดูและจ้องไปแล้วมันบ่มีใผตี้จะมาอู้เรื่องนี้หื้อความสุขแก่มวลชนตังหลาย ก็จะไปทำตั๋วว่าเป๋นปัญญาอ่อน คือบางคนเนี่ยอย่างคล้ายๆ ตั๋วเองมีปมด้อยในชีวิต จะหาวิธีใดจะหื้อตั๋วเด่นขึ้นมา จะหาวิธีใดบ่ได้ ก็เลยเอากำเปิ้นน่ะไปเล่าขวัญ จุดเด่นจุดใดจุดนึ่งของเปิ้นไปเล่าขวัญ เปื้อจะสร้างปมเด่นตั๋วขึ้นมา แล้วเอาหื้อเปิ้นเป๋นปมด้อย อันนี้ยังบ่ถูกบ่ต้องเด้อ ตั๋วเองอยากมีปมเด่นก็สร้างคนเดียว จะไปเอาปมเด่นของเปิ้นไปเป๋นปมด้อย แล้วก็สร้างปมเด่นหื้อตั๋วเอง อันนั้นคือทำนาบนหลังคนลงไป อาตมาก็เกยได้ยินคนวิพากษ์วิจารณ์กั๋นอย่างนั้น คนตังหลายยังบ่ถูกต้องเด้อ นักปราชญ์ท่านนึ่งบอกว่า คนเฮาจะอยู่ได้เพราะกำปาก มนุษย์มีคำพูดไม่มีปาก อยู่ได้เพราะกำปาก ถ้ากำปากของคนเฮานี้จ้างใจ๊ ก็เป๋นประโยชน์ ถ้าบ่จ้างใจ๊ บางทีจะต๋ายเพราะกำปากก็มี ก็แล้วสดไปนิดนึ่ง ถามอ้ายอยู่บ้านใดนี่ โอ้ย บ้านใดเมืองใด บ่ขอเสีย น้องแม่ละมี ปากสวก ให้ลำดับได้ต๋ามป้อครูบอกไว้ ไอ้ไปหูขอเสื้ออยู่บ้านใดเมืองใด เอาไว้เนี่ยมันเป๋นสัญลักษณ์ แล้วก็หลับหูหลับต๋าว่าออกไป เสื้อมึงแปลกอะ แม่นแล้วแอะ ว่าแต่แปลกไปหยัง เจ้าสร้างประตู๋วันนึ่ง จื้อประตู๋ลางแดง สองต้าแป เขาว่าสามจ๊างเผือก สี่สวนกุง ห้าเปิ้นเลือก ละประตู๋นาสวนนาดอกกะเปา วัดก็มีมา หกละประตู๋เจียงใหม่ ละมันอยู่ตางใต้เมืองไปนั้น เจ็ดละประตู๋หายาตี้หมู่ม่าน เข้ามานะสะสมแปงว่า อันนี้เรื่องวาทะ สมัยก่อนเปิ้นเล่าหื้อฟัง มีตำรวจคนนึ่ง อยู่ใก้ชิดพระเจ้าอยู่หัว รัชกาลองค์ แจ้งกู่เฮืองแจ้งป่าเต้าสี่คน ว่าแจ้งหัวลินมีสี่แจ้งกับกา ถ้าเกิดเป๋นโรคประสาทขึ้นมานะ ตำรวจคนนั้นยศเป๋นจ่า ท่านเจ้าละพ่อขุนมัง ก็สำคัญผิด ผิดว่าตั๋วเนี่ยเป๋นพระเจ้า กษัตริย์จอมปากกะล้านา ว่าก๋านอยู่ราชบัลลังก์อยู่ในประเทศ อำนาจล้นเหลือ เป๋นเมืองหัวเหนือ เปิ้นเอาเป๋นเมืองขึ้น บ่ว่าเจียงแสนตึง บ่ว่าเจียงฮาย เมืองเป้า เมืองฝาง ลำปาง แป้ น่าน กิ๋นหัวเมือง ไปแถมหลายบ้าน ข้ามไปแถวสิบสอง แวดหน้าแวดหลัง มันมีดาบ เมืองอะยองอะกิ๋นไปแผวกะเจียงอะลุง เมืองหลวง จากวันเป๋นสองวัน ไปแผวกะเจียงตุง ไอ้จะบอกกะหื้ออีปู่อีลุง เมืองลัง เมืองตุง ลับฉาง ตอนอัน เมืองจัด เมืองปัน เมืองแหน เมืองใน กลุ่มไทยใหญ่ อันนี้ก็เข้าทำมา ลองไปเอา จะนั้น กาไหน อันนี้ก็สมัยล้านนาก่อนนะ เรียกได้ว่าวาทะศิลป์เนี่ยนะ มันมีสักอย่าง มีก็ขันใบเดียวนะ นุ่งโจงกระเบนเนี่ย เข้าไปหา ว่ายหย่องๆ เข้าไปหา เข้าไปใก้ เขาว่าตำรวจ เป๋นกษัตริย์กะลำดับกะเศร้า มาทำไมตี้นี่ กะเจื้อว่าพญาลาวเมนนั่นนานางเทพคำไข่เป๋นพระกมันดาเจื้อสายเปิ้นมาจากกิ่งเมืองกว้าง เมืองสิบสองปันนา ประวัติมีมาสร้างไว้จัด เวลานี้เมืองไทย มันมีพระเจ้าอยู่หัว เมืองไทยล้านนาเจียงใหม่นะก็มาจากนั้น หมู่อำมาตย์ หมู่ผู้ใหญ่ ปรึกษาหารือว่าบ่มีใผละตี้จะสมควรจะนั่งพระราชบัลลังก์ มีพระองค์เจ้าองค์เดียวเท่านั้น ควรจะเสวยพระราชบัลลังก์พระเจ้าข้า เพราะฉะนั้นขอเชิญเสด็จไปนั่งพระบัลลังก์ เป๋นร่มโพธิ์ร่มไทรของพระสงฆ์นิกร ตำรวจคนนั้นก็นึกว่าตั๋วเองน่ะเป๋นพระเจ้าแผ่นดินแล้ว เป๋นความจริงเหรอ จริงพระเจ้าข้า ขอเอาหัวเป๋นประกั๋น ไป พาเราไปเดี๋ยวนี้ ไปนั่งราชบัลลังก์ พระก้ามันก็บอกว่า เอา เพื่อศักดิ์ศรีของคนไทยๆ ทั่วประเทศ และเพื่อศักดิ์ศรีของพระองค์ เป๋นตี้ไว้ใจ๋ของประชาชนทั่วประเทศ ขอพระองค์เอาพระขันเนี่ย คือดาบเนี่ยนะ เอามาวางตี้พานนี่ ข้าพุทธเจ้าจะต๋ามไป นี่ ตำรวจคนนั้นก็เจื้อแหละ เอาดาบซุกฝัก เอาวางขัน พระก้าเปียดาบได้เอาจ้งหื้อตำรวจ ทหารปากั๋นลากไปปากคลองตาลปู้น เอาไปยา โฮงยาโรคจิตตี้หายแซบ เนี่ยกำปากคนเฮานี่นะ เนี่ย โอ้ เก่งนะ ขอหื้อใจ๊กำปากหื้อเป๋นประโยชน์ จ้วยกั๋นทะนุถนอม จะไปจ้วยกั๋นทำลาย อันนี้จะว่าเป๋นเจี้ยก็เป๋น และจะเป๋นกำสอนของเฮาไปโดยตรง จะบ่หื้อไปทำลายของเปิ้น เฮาจ้วยกั๋นสร้างดีกว่า สร้างสรรค์หื้อโลกนี้มันน่าอยู่ น่ากิ๋น น่าใจ๊ นี่มันเหมาะ นี่บางคนนี่อาจจะสร้างปมด้อยใส่ตั๋วคนอื่น แล้วสร้างปมเด่นกับคนอื่น เอาความบ่ดีของคนอื่น เอามาวิพากษ์วิจารณ์หื้อตั๋วดีขึ้นมา นี่มันบ่เหมาะสม มีรายนึ่งเนาะ เป๋นละอ่อนแม่ญิง แอ่วตวยกั๋นขึ้นล่องขึ้นล่อง แต่ก่อนมีปอยหลวง นอกจากงานปอยหลวงนี่บ่ใค่มีงานหยัง ข้อหาตึงบ่ออก งานฤดูหนาว งานฤดูฮ้อน งานบอง งานบอน นี่จะมีอย่างเดียว มีประกวดเพลงหยัง ผ่ออี่เก้หยัง หนังก็มันเมินอย่างนั้นนะ เมินนั่นนะ เรื่องนี้เกิดขึ้นเมินนะ นี่ก็เป๋นสาวสองคนนะกะ อายุ 17 18 ไปแอ่วตวยกั๋น ผ่อเปิ้นประกวดเพลง เปิ้นเมือกั๋นบ่ละ หมู่ศรัทธาเปิ้นเอาก๊องเอาก๋องเอาครัวตานเมือหมด เขาสองคนบ่เมือ เอา เหี่ยวตังค์เมือ เหี่ยวไปเหี่ยวมา แล่นเตื้อง อี่ตั๋วนึ่งอยู่บ่ได้ละ กุ๊กกิ๊กกุ๊กกิ๊ก จวนเปื้อนตั๋ว เอาเมือเนาะ กู้มันว่าบ่เมือเด้อนะ ผ่อเปิ้นตัดสินเพลงเนี่ยก่อน ใผจะได้ตี้นึ่ง เปิ้นบ่ม่วนนะ บ่ม่วนหยัง อันนี้ก่อนนะ โอ้โห ฟัง ซุบซาบใส่หู อันเปิ้นไปนั่งใส่ขี้นะ เห็นเหรอ เปื้อนก็ว่า เรื่องตะอี้บ่ได้ไปเนี่ย ก็ไปนั่งใส่ เฮาก็แก้ผืนนอก เอาไว้เหียก่อนกะ นุ่งผืนในแอ่วสบายแล้ว มันบ่ใจ้อย่างนั้นนะเนาะ อันผืนในซ้ำนักว่ะ ไปไปมาก็ขี้เดียวเก่า อันนี้ของตั๋วแต๊ๆ น่ะ ยังบ่ยอมฮับเลย ไปสร้างปมด้อยหื้อเปิ้น เอาปมเด่นนั่นน่ะ หน้าเป๋นหน้าโต้ สิเป๋นหน้าของเปิ้น นี่เป๋นกำสอนตังนั้นน่ะ จะว่าเป๋นเจี้ยก็แม่น เป๋นกำสอนตี้ตันสมัยหน้อยก็แม่น เนี่ย คือเดี๋ยวอย่างเฮาว่าน่ะ อันอย่างมันเจริญเนาะ เทคโนโลยีมันเจริญ ตุ๊เจ้าก็ต้องเป๋นสังโคโลยี หื้อมันตันบ้านตันเมือง สอนกั๋นไป ตักเตือนกั๋นไปเนี่ย บางทีก็ อันนี้แถมเรื่องคนอวดหลวก นะ อะหยังก็ฮู้รู้เสี้ยง เถ้าแก่ รู้แล้ว รู้แล้ว อะหยังบ่ฮู้ รู้แล้ว รู้แล้ว กรรมกรต้องดื่มอย่างนี้นะ ดีบ่ดีอย่าโฆษณามันนะ นี่ก็อวดฮู้อวดฉลาด มีคนเนาะ นี่เป๋นคนอวดหลวกว่าเต้า มันอยู่บ้านใต้ไปเอาเมียบ้านเหนือ เรื่องมันน่ะ ได้เมียแล้ว โอ้ มันอวดเถิงป้อเมียมันนะ ป้อกำนี้นะ สมัยโบราณเนาะ น้ำบวยก็บ่ต้องแป๋ง บ่ต้องซื้อ เสี้ยงเงิน อ้ายแป๋งได้หมดป้อ อัน ซ้านี่เปี้ยนี่ เงาะซ้าหวดนี่ อ้ายแป๋งได้หมด น้ำบวยก็แป๋งได้ ป้าก็แป๋งได้ ป้อบ่ต้องมาซื้อ ป้อเมียบ่ว่าหยัง ป้อมีความรัก เปิ้นเข้ามาเข้า เข้าเหลืองเต็มต้งนะ จะเอาเข้ามาบ้านเหรอ บ่มีเสวียน เสวียนไปเข้านะ จะซื้อก็เสียดาย ให้ต๋ามใจ๋ลูกจายตี้มันบ่เหลือนะ สานเสวียน อันลูกสานเสวียนสักแก่เนาะ เนี่ยเนาะ มันว่ามันเยียะบ่ได้ก็บ่ได้หรอก มันเกยอะหยังอ้ายก็เยียะได้หมดนี่ มันอวดหลวกโลก ก็เลยจ๋ำเป๋นน่ะ มันเกยเยียะอันเตื้ออันเสวียนน่ะ เป๋นต้องสั่ง เยียะจะใด ปอจักตอบหยังบ่ละ ปกติเสวียนนี่น่ะ เปิ้นจะอยู่ตังนอกศาลเนาะ มันจะดูต้างผ่อตังใด มันสูงมันต่ำ มันเยียะตังเตื้อน่ะ มันเข้าอยู่ตังในศาล เสวียนสูงขึ้น สูงขึ้น ขำกว่าเก่า ออกบ่ได้ ก่ำลังมาหยังมาแกล้งลูกน้องเมียฮ้องกี่เข้าล่ะ เฮ้ย พี่เฝย พี่จาย ปี้บ่กิ๋นข้าวมาเนี่ยมาบ่ะ กิ๋นได้กิ๋นหม้อไว้ หันกับฟ้ากับดินเนี่ยแต่ ก้มแหงนก้มแหงนมันจะเตะหรอก จะเตะแล้วออกทางไหน ฮ้องกันมั้งเนี่ยปะนะเนาะ อันเตื้อฮ้อง เอาไปได้ก็แต่งถามหรอก ต้องถามน้องอ่อนไว้ มันอยู่แต่มีวิธีหมด น้อง น้อง น้องว่าปี้เขยจะออกทางไหนอ้อ น้องจายแบบปี้เขยก็ปื๊ดเอาตังลุ่มมันไป เออ แต๊เนาะ เกือบจะได้กิ๋นข้าวนายแล้ว เนี่ย จะไปว่าเฮาวัดคนเดียวนะ จะไปกระจั่งเหนือฟ้ายังมีฟ้า เหนือจี้ตุ่นยังมีกระแจมือนะ นี่ มันเหมือนกั๋น ไปปลดล็อกของพระพุทธเจ้า นั่นแหละพลัง ของพวกคนไทยเนาะ ถามว่าแม่มชอบอะไรบ้าง ทานชอบหมด ของไทยนี่ดีมาก ขนมไทยแม่มชอบอะไรบ้าง อร่อยทุกอย่าง ทองหยิบชอบไหม อร่อยจริงๆ หวานด้วย ซาลาเปา ของจีน อร่อยดี ถามสะปะสะปื้นอะหยังก็ลำหมดอะ คนไทยจ๋นผัวเมียถาม ขนมไข่จี่เหรอ อู้ ของโปรดจริงๆ ไข่จี่ ไข่จี่ แปลว่าขี้ไก่ ว่ามันของโปรดมัน เนี่ย ไอ้หยังก็ฮู้ก็หลอกให้ปะดกปะเสีย ไปโดนของจริงอะ ขนมไข่จี่ ของโปรดว่ะ อร่อยจริงๆ เครื่องใน อยู่กับลาบควาย อ้อ ม่วนนะ ของเหล่านี้นะ ฟังแล้ว ฟังแล้วมันเป๋นคติเตือนอกเตือนใจ๋เฮาตลอดเวลา ทีนี้เฮาก็ได้เป๋นคนอวดฮู้อวดหลอกกั๋นมา อันนึ่งก็ป้ออวดหลอกกับลูก นึกว่าลูกมันง่าว อะหยังก็หลอกแก่ปะดกปะเสียง น้อยใจ๋ เตื้อนึ่งปากั๋นเนี่ยกิ๋น กะล่างกะ ปื้นกะล่างยามฮ้อน เกยมีฮักเดียว แล้วพอแก๋งสุกละ เพียงเตื้อเดียว จ๋ามลูกมันปน ไฟมันไหม้หุ้มหม้อแก๋ง ว้าว ว้าว ลูกมันก็มีอย่างกี้ปะ เปียดุ้นหลัวมากี้ปะ ความจนทำหื้อ ป้อมันหันมาใส่ บ่ได้กิ๋น ไปบอกเขาคิง นั่นแหละ อันดูลูกมากี้หม้อแก๋งสวะ สวะ ลูกมันก็สวะ เปิ้นทิ้ง เรียกป้อไป เรียกป้าหม้อแก๋งมันฮ้อน อย่าต่อสะบัดมือลุกลุกอะ เหลียววกเหลียววัก เอาดุ้นหลัวกี้ก็กั๋วลูกมันด่า มีอย่างกี้เปียกี้ฝอยนะ กี้ฝอยตี้มันเหลาต่อกั๋นเนาะ แต่เต็มก๋ำมือ เอามากี้หม้อแก๋งยกขึ้นมา ไฟไหม้กี้ฝอยอะ เอาเป้าหัวเอาละ วางก็วางบ่ตันนะ วางก็วางบ่ตันนะหล่อ สะหม้อแก๋งแล้วแหละ แล้วแหละ ยืนเข่อจัดเหมือน เหลียวหน้าผ่อหน้าลูกมัน ผ่อหน้าตบอกใส่ลูกมันเนี่ย ขนาดป้อก็ยังได้ห้างเลือดนะ ก็นี่ลูกมัน เอาดุ้นหลัวกี้ก็ยังได้กิ๋นอยู่ มันไก๋ไฟอะเนาะ ยังมาอวดหลัว ขนาดป้อยังบ่ได้ห้างเลือดไหน ความจน เนี่ย หื้อคนอื่นหลวกพ่อง อย่างว่า ป้าแป้งคนอื่นหลวกพ่อง เฮาอย่าไปหลวกแก่คนเดียว สะปะสะปืนไปอี้ คนเฒ่าอวดฮู้บาลีเนาะ เปิ้นทิ้งน้องไป แสน ก่ำลังเลี้ยงข้าวตุ๊เจ้าหมามาหรอ แท่งฮู้บาลี อัน เอาค้อนบุกหัวสมณะละหมอ เห็นละ เรียกว่าสุนัขขาคือหมาเนาะ สมณะนี่ตุ๊เจ้าอย่าง จ๋ำเปื้อค้อนบุกหัวตุ๊เจ้า ค้อนบุกหัวสมณะละหมอ มันมากวนตุ๊เจ้า เอ๊ะ ไปแล้วมาตุ๊เจ้าสวย โดนเขาถามค้อนบุกหัว คนเฮานี่ตี้สำคัญตี้สุดคือมันสมอง คนเฮาถ้ามีสมองสั่งงานนี่เอาตั๋วรอดนะ บ่ว่าเปิ้น บ่ว่าเฮา บ่ว่าตุ๊เจ้า บ่ว่าศรัทธาสักคน สมองสั่งงานนี่ มีรายนึ่งสมองมันสั่งงาน ไปงัวต่างเนี่ย แต่ก่อนนี้เปิ้นก๊างัวต่าง บ่มีรถอย่างบ่าเดี่ยวนะ เอาเมี่ยงใส่งัวมาเนี่ย ก็ปากั๋นไปนอน จะทำอาหารลอ เนี่ยกิ๋น จะทำอาหาร โอ้ พริกก็มี เกลือก็มี จะแกงบ่านูนบ่มีฮ้า เขาไปปลดงัวต่างใก้กาดน่ะ ก็เลยจิกั๋น จิบ่ต้องเดือดเน่อ นี่ บ่มีก็บ่เป๋นหยัง ไป ไปตวยฮะ ไอ้นั้นก็บ่ฮู้เรื่องฮู้ราวหยัง ไปตวยมัน ไปผ่อแม่ก๊าฮะ ตะวันค่ำลงรำวงสงกรานต์ นี่เต้าใดอันนี้บาทนึ่งจะได้นักกว่าหยัง ทำเข้า ทำเข้า แต่งยุคเปิ้นมาดมอะ แต่บาทนึ่งไปตวยกั๋น ยู้มือ หาจุ่มหูดัง รำวง รำวงบ้านป่า รำวง รำวงบ้านป่า สงกรานต์ล้านนาเจิญมา โหดแท้ บอกของหวานนี่ก็หมด ไปหาเต็ม ตะวันค่ำลงรำวงสงกรานต์ คนเข้าขายฮะ ไปเยียะกั๋นแม่ เมษา เมษาพาที ลูกแต๊นอะหยัง วันนี้ประเพณียืนยง ไปไปมา บ่ต้องซื้อฮะ เรามาล้อมวง มีเหล้าก็เอามาเปิด มีเหล้าก็เอามา สอนนะ สอนไปในตั๋วนี่ คนเฮาจะไปใจ๊ จะไปลืม มันสมองนี่จะไปลืม อยู่ตี้ไหน อยู่ตี้ไหน ก็พยายามกึ๊ดหา ตะวันค่ำลงรำวงสงกรานต์ หมู่เฮามาฮ่วมงานบุญ กุศลค้ำจุนสละสลง ควรจะกึ๊ดไปก่อนเนี่ย ก่อนเนี่ย มันคนเฮานะ ถ้าคบหาสมาคม ไปวัดแห่ตุงคน บางคนคบได้ บางคนคบบ่ได้นะ โลก ตาย ฉันขอถวาย แต่บางคนไปคบได้ก็มี นั่นก็ไปตวยกั๋น นี่ก็เปิ้นไปปอยอะ เปิ้นเลี้ยงข้าวเลี้ยงแกง รำวงสงกรานต์ กิ๋นข้าวตวยกั๋นน่ะ ไอ้หมอนึ่งมัน เปิ้นเลี้ยงแกงวุ้นมันฮ้อน ขอเจิญหมู่เฮาทั่วไป ประเพณีไทยสืบทอดดำรง แกงวุ้นไปใส่ปาก วุ้นลวกปาก สงกรานต์สังขารวันเนา สงกรานต์สังขารวันเนา ยาวันบ้านเฮา แกงตาเลือกตา โอ้ ลุงยิ่งเด็กๆ ตะวันค่ำลงรำวงสงกรานต์ แต่งโอ้ เนี่ยว่า กิ๋นบ่ได้ก็กิ๋นอยู่ ของบ่ถูกลงก็กิ๋น แต่เอากลับโปกมาวีวับวับ แก้ผ้าเอาหน้ารอดอะเนาะ มันก็แก้ผ้ามันผ่อตังลุ่มมันนี่อะ เอาหน้ารอดได้เนี่ย เนี่ย เปื้อนฝูงตี้คบได้นะ ใจ๊ได้ แต่มันแกงวุ้นลวกปากมัน เออ อันนี้ฮ้องว่าสมองสั่งงาน อันนั้นก็จัง ตุ๊เจ้า ตุ๊เจ้าเคียนเก่ง ด่าเก่งเนาะ แต่ก็น้อย แต่ก่อนอ้ายก็จะมีกฎหมาย กฎบังคับอย่างเดียว แต่วันไปส่งตุ๊เจ้าอาบน้ำวัน โตยคนตุ๊เจ้า กำลูกวิ่งเลย จะเล่น โยก ตุ๊เจ้าหันเงา หันเงาลูกคุยเตะใส่ก่อน เหลียวมาแต่งฟ้อนนะ น้องว่าสมองสั่งนะ โอ้ คนอันนี้มันร้อยแปดพันเก้า จะไปว่าคนธรรมดา แม้คนต๋าบอดก็จัดหลวกนะ คนต๋าบอดนี่ก็สั่ง สั่งงาน แต่ก่อนเปิ้นว่าอย่างนี้ เปิ้นว่าอย่างนี้ บ้าน บ่าเดี่ยวนี้ยังมีนะ มีบางบ้านนะ เออ เวลาจะไปแอ่วหาสาวนี่บ่ได้อู้กั๋นดอก เอามือจกเข้าไป นี่ สาวก็ซ้ำมือ เปิ้นอู้นะ อันนี้บ่ฮู้เรื่องฮู้ราวหยังนะ มาอู้ม่วนบ่ได้นะ เออ อย่าไปเข้าใจ๋ จะเข้าใจ๋ผิดบ่ได้นะ บาปนะ บาป บาปกรรม คนใดมือตี้มัน มือมันนวลๆ นี่นะ เปิ้นว่าถ้าเอานะ คนนั้นน่ะ มันตี๋นใสมือใส มันบ่เยียะเวียกเยียะก๋านนะ ถ้าอยากเอาก็เอาคนตี้มือมันจ๋า หมายความว่ามันเยียะก๋านนี่แหละ แต่ต๋าบอดมันได้ยินก็ใส่ ป้อมันสอนลูกมัน หาวิธีใดจะหื้อมือจ๋า ตำข้าว ตำข้าวเหนียวนะ ข้าวนึ่งนี่นะ เอาต๋ามืออะ มันแห้งมาหน่อย มันจ๋าผลึกไปละ เปิ้นจกมันก็จกแล้วเปิ้น สาวก็ซ้ำมือ กำได้ โอ้ย ป้อคนเนี้ย ต๋าม ไป ป้อเป๋นคนต๋าบอดไป เอาก็บ่ได้ คนละก่อนมีสัจจะวาจา เลยแต่งงาน ป้อเมียบ่ได้หยังสักอย่าง โอ้ ใจ๊ก๋านก็บ่ได้สักอย่าง เอาละอวดหลวกเลยนะ สมองมันสั่งงานอย่างว่า ไปไถนา ใจ๊ไปไถนาก็ไถไปหมดอะ ของนาเปิ้นนาจั่วเปิ้น ไปเข้าไปเข้าเขาไปผ่อเนี่ย ลูกจายผมโคตรควายเนาะ บ่าเดี่ยว โอ้ ไปไถนาเปิ้น คะนาก็เริ่มเลย ป้อเมียเดือด ลูกจะไปไถอย่างเปิ้น โอ้ คนใจ๋กว้างก็อย่างเงี้ยกะ เข้าไปส่งกิ๋นข้าว แล้วเอาควายไปมัด ควายมาหน่อยก็ กั๋วควายฮ้อนน่ะเนาะ กั๋วควายบ่ได้อาบน้ำ ก็หาน้ำมาใส่ควายน่ะ ผม ป้อเมียไปหาเขาใส่ โอ้ ไอ้หยังวะ น้ำใส่จงกวกเนี่ย โอ้ เอาไว้ปลูกหอมป้อม ผักหอมกะ ใบหอมกะ เอาไว้ปลูกกะหล่ำผักกาดกะป้อก่อเนี่ยเนาะ สมองมันดีจัง เออ ไปได้ เข้ามาบ้านโน่น จะขึ้นเฮือนก็บ่ฮู้จัก บ่ฮู้จักคันไดอะ ซดเข้าปื้นกะล่างปู้น ขึ้นเฮือนเนี่ย ซดไปกะล่างปู้น คืนนี้ได้ยินต๋งนะ ถ้าได้เห็นนะ ก็ได้หนูนะ อย่าว่าต๋งจะหัก บอกว่า เอาอย่าไป ขึ้นเฮือนนั่ง เขาก็เออ ว่าไว้ก่อนโน่น ยังบ่ได้นั่ง เตียวมา เตียวมา ตี๋นเป๋นแก๋ง โอ้ อันนี้เป๋นแก๋ง น่าจะคนอีกคนเดียวโลก ก็เลยไม่มาฟังอย่างนี้ มันเก่งละ สมองมันสั่งงานนะ เรียบร้อย เข้า ฟังให้อยากจนเผลอ มากกลืนน้ำลาย เดี๋ยวหันหมวกมีหันใบนะ ให้จับหัวป้อพอดีอะ ไส้อั่วจิ๊นหมู สมองสั่งงาน ลูกเล่น แกงหน่อไม้ซา ให้มันอิดนะเนาะ คั่วกระถั่วพู อันนี้นะ เปิ้นฮ้องกั๋นว่า แม่สมองสั่งงาน คนเฮาต้องมีวาทะศิลป์ เคยมีสมองสั่งงาน เอาตั๋วรอด คนนี้มันเป๋นโต้ษเป๋นต๋าย แบบดมหน้านี่ก็ดี แบบกิ๋นแตงโมนี่ก็ดี มันเป๋นโต้ษเป๋นต๋าย คือคนเฮาเอาตั๋วรอด แต่คนเฮามันบ่ฮู้เวรฮู้กรรม บางทีดวงจะซวยมา อยู่ดีๆ เปิ้นเอารถชน เนี่ย มันจะซวยมา ใส่ปลาแห้งตวยนะเจ้า เนี่ย เขาว่าจะต๋าบ่กอกแห้ง จะต๋าบ่กอกแห้ง มันมีแต๊หรอ แกงบอน ก่อนที่จะ คนใดใค่ได้ตี้บ้านตี้จองนี่ หื้อเอาคะแนนไปนี่ ตกตี้ไหน จะหื้อปริมาณตี้หั้น วัดเอา จะเอากว้าง จะเอากี่งาน ต๋ามใจ๋เด้อ แซ่บมะเขือพวย แกงเห็ดแกงหอย ตกตี้ไหนเปิ้นก็หมายเอาละ ต๋ามเปิ้งใจ๋เลย บ่ต้องเถียงเลย มีละอ่อนคนนึ่งมันจะต๋าบ่กอกแห้ง ยิงธนูอะ ตกลงมาไปจับใส่แก๋นบ่กอก ได้กระบอกกอกแห้งแก๋นเดียว มันนั่น นี่เป๋น ไปจับใส่กอกได้ ดวงมันจะซวยเป๋นอย่างเงี้ย มันอยู่ตี้ดวง แต่กรรมนี่ คนเฮาจะดีบ่ดี อะไรที่มันบ่ได้ เฮาอย่าไปน้อยอกน้อยใจ๋ มาคิดว่า เออ ดวงมันเป๋นไปอย่างนี้ละ เฮาก็ปล่อยมันเป๋นต๋ามดวงแล้ว เฮาจะได้ซื่อตั๋วเก่าเฮานะ ซื่อตั๋วเก่าเฮาเป๋น ลาบงัวตั๋วลาย ซื่อตั๋วเก่าเฮาหื้อทำเฮาใจ๋ให้มันดีขึ้น ถ้าเฮาบ่ซื่อตั๋วเก่า เตียวไปซื่อมันไปรับประโยชน์ น้อยใจ๋เฮา บางคนได้กิ๋นยาต๋าย ขอหื้อใจ๊ความคิดความอ่านของตั๋ว กิ๋นอะหยังระวังท้อง อันนี้มีแถมเรื่องนึ่ง มีแต่ว่าม่วนของมันใจ๊ความ ใจ๊อะหยัง ดวงมัน แก นั่นก็เล่าขวัญป้อเมีย อันนั้นเป๋นอยู่บ้านป้อเมียแต๊ๆ เล่าขวัญป้อเมีย สองคนเมียนะ ลูกมันก็บ่ดี เล่าขวัญป้อเมีย มันไปตกไปนาสองคนนะ ขึ้นนะ เล่าขวัญป้อเก่า เล่าขวัญป้อเมีย ป้อเมียก็ไปตั้งนก ล้วนสะปะมากมี เขาก็ปากั๋นล่อต้นไม้ ล่อขวัญป้อเมีย ดจ๋นเพลิน ลากกลืนน้ำลาย โอ้ เตโลแมงปูน แมวนกอะมีหั้น สั่งยางมัน จะไปตางนั้น แมวนกอะมีหั้น โล่นไปแถม มันดวงมันซวยนะ ตางนั้นบ่ได้ แฮวอะมีหั้น สามลูกกุยเตะมันอยู่บนไหน มันหาไปไหนอ่ะ เรื่องมันแป๊ดหันอย่างมันตำแบบนี้ เมียก็ซ้ำมามาน โอ้ย ข้าวสารก็ซ้ำมาแปง อู้เรื่องกิ๋นแมง กิ๋นแมงแต่ตวย กึ๊ดไปตางใดบ่ฮอด นั่งปวดคององอด กลางอดโอย โอย โอย คนเฮาถ้าเกิดมายากจน ถึงจะดิ้นจะรน คงบ่มีวันร่ำรวย กึ๊ดว่าจะก๊าจะขาย กึ๊ดไว้บ่ได้ มันยังบ่รวย เมื่อแล้งข้าวยังบ่มีแจ้ โอ้ย แย่แสนแย่ เมียก็ซ้ำมานตวย นึกนึกไปมันก็น่าอนาถ นึกนึกไปมันก็น่าอนาถ เกิดมาตึงจาติเฮานี้มันยังมาซวย บางคนมีรถยนต์รถเก๋ง เฮาใหญ่ว่าเจ๋ง ได้แต่นั่งงมงวย เข้าไปก๊าขายอะหยัง ถึงได้มีสตางค์จ๋นก็ร่ำก็รวย เมียเขาก็อ้วนจ้ำม่ำ ถึงจะใส่ชุดดำเขาก็ยังงามยังสวย เดี๋ยวพอเมียเฮาต้องมาอยู่อ่องป่อง เดี๋ยวพอเมียเฮาต้องมาอยู่อ่องป่อง ปายบ่ปอยังผอมแขนเต้ากั๋นน้ำมวย เฮือนเฮาก็เป๋นตู้หมาแหงน มาเหลียวผ่อหน้าแฟนดำเหมือนถ่านในกล้วย กึ๊ดว่าจะกิ๋นยาต๋าย ไปถามใผก็ได้ ใผก็บ่หันป่วย น้องเมียเฮาก็ยังมีอยู่ กั๋นอู้กั๋นอู้มันก็บ่เอิงอวย เฮาจะแปงเต้าใดเฮาตึงบ่ว่า เฮาจะแปงเต้าใดเฮาตึงบ่ว่า เมียบ่งามนี่กา ใผๆ ก็ว่าเฮาซวย เมียก็ซ้ำมามาน โอ้ย ข้าวสารก็ซ้ำมาแปง อู้เรื่องกิ๋นแหนง กิ๋นแหนงแต่ตวย กึ๊ดไปตางใดบ่ฮอด นั่งปวดท้องงองอด กลางอดโอย โอย โอย ปานล่นเข้า ล่นเข้า เอาแข้ง เอาไปแข้งไปคล้องใส่งาน่ะ งาปิ๋ว สะเด็นเข้าต๋าไก่ ไก่ก็งาเข้าบ่หันหยัง ต๋ามืดต๋ามัว ไปเผ่อหางมดส้ม มดส้มแตกตื่นตั๋วนึกไปติดหำผีวอกใช่ไหม ผีวอกโดนมดส้ม ต้นคือต้นเครือบักกิ้ง มันเป๋นหน่วยมนๆ ให้มันโล่นขึ้นไปบักกิ้งโล่นตกใส่หลัง ตกใส่หลังจ๊างอะ จ๊างก็ล่นขึ้นไปย่ำใส่อีฮวก อีฮวกเลยต๊องแตก ฟ้อง อันใดเป๋นอันใด สืบตั้งแต่เก๊ามาเรื่องราวเป๋นมาอย่างใด นี่ จ๊างล่นมาย่ำใส่อีฮวกเพราะอะหยัง ก็เพราะเหตุว่า อันบักกิ้งตกใส่หลังคา บักกิ้งยังว่าตก อีวอกไต่เครือข้าลูก อีวอกยังว่าไต่ มดส้มขบหำ มดส้มยังว่าขบ นี่ ก็เพราะเหตุว่าไก่มาเผ่อหางข้า ไก่ยังว่าเผ่องาเข้าต๋า งายังว่าเข้าต๋าไก่ เพราะว่าฟานโล่นมาคล้อง ฟานโล่นมาคล้อง ฟาน ตี้สุดมาก็ มันอยู่ตี้คนเก๊า อยู่กับตี้จักจั่น จะต้องใจ๊ดี จักจั่นเอาไส้หื้ออีฮวกเนี่ย เอาฟื้นชีพทำไม เอ้า อีฮวกตั๋วเต้าหยังอู้ ไส้ของฮวกโยกมาเล่นมาเล่น แล้วจักจั่นไส้โหล นี่ถูกแล้ว หื้ออีฮวกไปเหีย เฮ้ย แล้วต๊องแตก มาขยันนกเก๊า เอาแก้วมาจักจั่น เอาออกจักจั่นแก้ว ผู้สาวแก้ว อันนี้จะว่าม่วนก็ม่วน แต่มีนายสืบสืบกั๋นมา จะว่าไปว่ามาก็ลงซอยนะ ก่อนจะเอาผั เมื่อเป๋นอย่างอี้แล้ว เฮาก็ควรจะเอาใคร เมื่อคนเฮาบ่มีเจตนาจะไปอย่างนั้น เรื่องราวจะเป๋นอย่างนั้น อันแถมอันนึ่ง เปิ้นว่าหาเรื่องใส่ตั๋ว นี่ เตี้ยอาตมาว่า กี้ว่า งูกับหาง หาเรื่อง กูเป๋นลูกน้อง แล้วเขาเป๋นหัวหน้า เขาเปิ้นหื้อเป๋นแต๊ๆ เลยซวยไปอย่างเดียว นอกจากนั้นก็ ตี้ว่าให้ฟัง ก็ก๊า ป้อก๊าป๋านี่ก็หาเรื่อง มีป้อก๊าหมู่นึ่งเกยไปก๊าเมือง เมืองนั้นเป๋นเมืองนักเลง เมืองเท็กซัส ถ้าใผมาก๊ามาขายก็บ่ยั้ง บ่ยั้ง เดือดร้อน โกงเปิ้น ฉ้อของเปิ้น แล้วก็เมื่อป้อเปิ้นจะต๋ายสั่งไว้ว่าเมืองนั้นนะ ถ้าบ่จ๋ำเป๋นบ่ต้องไปเน่อ เพราะเขาเมืองนี้มันฉ้อมันโกงคนเป๋น ลูกมันก็ใค่ยึดอาชีพของป้อมันก็เลยไปอะ ลองป้อลองมันจะบอกอะไร ไปปะเจอแต๊น่ะ เจอนะครับ เป๋นลูกหมอนั้นหมอนั้นแม่น มานี่ก็ดีอะ ควายมาเมื่อใดเมื่อเบาละ หมดอัน ป้อของนายเนี่ย แล้วก็เอา อยู่บ้านนาอ้ายขี่ม้าแกบ ใส่หมวกแงบกางเกงมาริกัน โชคชะตานี้เหมือนความฝัน อยากเป๋นมาริกันคาวบอย หนังขายยาเปิ้นเอามาฉาย ตี้วาดลวดลายแบบชาญบอนสัน เป๋นพระเอกหนวดหินขึงขัง ยิงกั๋นเสียงดังแบบหนังคาวบอย อยากเป๋นคาวบอย ฮ้องเพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี อยากเป๋นคาวบอย ฮ้องเพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี ใส่เสื้อยีนมันฮ้อนจะต๋าย ฮ้อนปอจะไหนก็อยากจะมากั๋น อยากเป๋นพระเอกรูปหล่อเสียงดัง กั๋วคนตังหลังถ้าจะบ่หวังดี อยากจะฮ้องเพลงแบบฝรั่งก็ยากเหียจัง ความฮู้บ่ดี แต่งเองคงจะเข้าคีย์กำเมืองเฮานี้ สำเนียงคาวบอย อยากเป๋นคาวบอย ฮ้องเพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี อยากเป๋นคาวบอย ฮ้องเพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี ป้าผิดก่ะ เปิ้นป อยู่บ้านนาอ้ายขี่ม้าแกบ ใส่หมวกแงบกางเกงมาริกัน โชคชะตานี้เหมือนความฝัน อยากเป๋นมาริกันคาวบอย หนังขายยาเปิ้นเอามาฉาย ตี้วาดลวดลายแบบชาญบอนสัน เป๋นพระเอกหนวดหินขึงขัง ยิงกั๋นเสียงดัง หนังคาวบอย อยากเป๋นคาวบอย เพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี อยากเป๋นคาวบอย ฮ้องเพลงคาวบอย แค่เป๋นคาวบอย แคบหมู แค่เป๋นคาวบอย น้ำปู นั้นก็ยังดี ก่อนมันปรับควายหื้อ 300 หื้อหนึ่งได้นะ เงิน 300 เอาเก็บก่อนไปเดือน นี่จะว่าเป๋นกำตี้ม่วนตั๋วม่วน และแถมกำนึ่งก็เป๋นคติเตือนอกเตือนใจ๋ อยู่บ่ดายซอกเรื่องแต่ผัว คนเฮาบางทีก็ทำดี บางทีทำดีผิดตี้ก็มีนะ อย่างตี้ว่า อย่างลูกเขาละ เขามาพันหลังเขากันมอง คนก็คนตุ่มดวงแต่ละเรื่องนั้น ตุ่มดวง ตุ่มดวงน่ะ ก็สร้างเรื่องยังไง ทำดีผิดตี้ อันนี้มีทำลายหรอก อันนี้ทำดีผิดตี้ เนี่ย ผัวมันเป๋นบ่สบาย ไปทำงานตี้ไหนก็หาย นี่เล่าให้ฟังมาตั้งแต่เช้า 30 ปีนี่ นี่เขามาปรึกษาชาวบ้านน่ะ ด้านหลังเราเมืองกับ เพราะว่ามันยังหมอธรรมมาบนน่ะ มหาวิบากนี่ ทางธรรมนี่ ถ้าบนแล้วนะ ถ้าหายก็หายเว้ย ถ้าต๋ายก็ต๋ายเว้ย นี่มีแต่เจื้อต๋ามจาวบ้านล่น ไปสู่จาธรรมพระเจ้า พระมหาวิบากเลย ผัวเปิ้นยังดีอยู่นะ ยังคบกิ๋นอยู่นะ พอธรรมมหาวิบากมาบน ต๋ามธรรมพื้นบ้านนะ แต่มันถามนะ มึงเอาหยังมาหื้อข้า เอาธรรมมาบนหื้อสูนะก่ะ ธรรมมาหยัง ธรรมมหาวิบาก เออ มึงเปื้อนมึงตุ๊ต๋ายก่ะ เฮ้ย เปิ้นบนอยู่ดีมีสุขลูก จั้งกู้บ่ฮู้หยัง ไอ้ลุงก็ต๋ายก็ทำบุญเนี่ย เนี่ย ทำดีไปดี เลยบ่ได้ดีดีก็ต๋ามกับทางมหาวิบากเหมือนเดิม ตี้ฝั่งตน แล้วก็ไปเฮียนครูบาอาจ๋ารย์ตี้ไหนมา เปิ้นว่า ถ้าอู้ดัง เสียงดัง ไหว้พระเจ้าดัง จะได้บุญนักเลยครับ คนเฮานี่ก็เล่นแต่เนาะ โอ้ แจ้งบ่แจ้ง ตี 5 เอาแล้วกว่า สองคนผัวเมียนะ ไหว้พระเจ้านะ เอเตเตโทมา เมียก็ปอยอะเนาะ ละครตะบ้านตะตองละ ได้ฮับนะ ไปว่าฟัง อุ้ย จะไปฟังล้ำเหลือ เออ ไปว่าอย่างดังล้ำเหลือ โอ้ เด้อเปิ้น หาว่าละอ่อนนี่หูเรื่องหูราวอย่าง พระเจ้าเปิ้นสอนไว้ พระเจ้าดังมันได้บุญได้หยังนัก เปิ้นว่าแม่งโกรธเปิ้น เขาก็ดึงมืดอะ อย่างห้ามมันก็ดึงบ่ได้ เปิ้นจึงว่า ยู้ครกหื้อขึ้นบนเขา สอนคนเฒ่าหื้อละวิธีตี้ใผเยียะได้ก็ดึงมืดอะ มันเยียะบ่ได้ ทำบ่ได้ เนี่ยคนเฒ่าก็เหมือนกั๋น ไหว้พระเจ้าดังเข้าดังเข้า อันเตื้อเขามาปรึกษาหารือกั๋นในบ้านนั่นคน เขาฮ้องไอ้แก้วว่า ไอ้นี่ตั๋วเน็ตนั่นน่ะมันบอกนะ แก้วว่า นี่จะได้ โอ้ ปัญญา ไว้เป๋นหน้าตี้ของข้าด้วย ไอ้แก้วว่า นี่จะได้ก็เป๋นเรื่องของข้า มันไปยืมเครื่องแต่งตั๋วอีเกมันน่ะ อีเกน่ะ เป๋นพระเอกเลยลูก ตี้เปิ้นเป๋นเทพบุตรเทวดา เป๋นพญาเจ้าเมือง ไปมา ตี 5 คนเฒ่าจะลุกแล้วลูก ลุกตี 5 โมงป๋ายไหว้พระเจ้า ตี 4 ป๋ายมันไปนั่งข้างหลัง แต่งตั๋วอีเกอยู่ลูก ขึ้นนั่งบนเถิน ตี้คนเฒ่าจะมาไหว้พระเจ้าอะ นั่งแต่งหน้าซื่อเลย เฒ่าลุกเปิดหน้าซื่อตาเต็ม ต๋ามตะเกียงเนาะ ต๋ามโคม จาเตียงเนี่ย นั่งไหว้พระเจ้า ไหว้เงยพ่อ เลื่อมมากๆ แม่ๆ ต่อหน้ากั๋นหมดหมดหมด ทุกข์ทั้งสามคนนะ เมียมันคนปากนักหมด ไหว้ มันไหว้สาเจ้า อันนี้เป๋นหยังเจ้า เจ้าก็ว่า นี่เตวดา จะมาโผดมาผายสู เอาสูขึ้นสวรรค์ สูไหว้พระเจ้าเสียงดัง มันดังขึ้นสวรรค์ปู๊น สูจะไปก็ว่าบ่ไป ตัวก็ถอดหน้า หน้าผม ไปไปไปก็เพียงผัวเน้อ จะเอาไปบ่เดียว เวลาลูกหลานมา ไปสวรรค์ แก้วพญาไทสะพานควายลาดลาว ไปเถอะไอ้ดาว ของศาลดุสิต เขตตลิ่งชัน เขตลาดกระบัง เขตบางกอกน้อย เออ ไหว้สา เตวดาเป๋นเจ้า เขตบางกอกใหญ่ น้ำตาไหลย้อย ข้าขอสองคนยังบ่ไปเออ พี่น้อยสักวัน ยังห่วงลูกห่วงหลานอยู่ ไปก็ดีอะ หนองจอกห้วยขวาง เขตปทุมวัน กำนี้ บ่อัน อย่าไป ไหว้พระเจ้าดังเน่อ บ่มีแต่เหล้า อินดูสู สูไปเกิดสวรรค์ เขตบางกะปิ บางรัก จ๋ำได้ก่อ เป๋นกำเป๋นแม่สถานีเจ้า เขตยานาวา เซาะมาแล้ว ไหว้พระเจ้า น้อยหนามีเจ้าแผ่วสัมพันธวงศ์ ต่างกันมาดักปิ้ง เขตมีนบุรี โอ้ย ไปสวรรค์ เขตพระโขนง ภาษีเจริญ เงินบ่น้อย เขตบางเขน วงเวียน ทำดีแล้วมันมาจ้างนะ บอก ไปเดือดร้อนคนอื่น ไปเดือดร้อนคนอื่น โอ้ เหมาะบ่สม บางทีมันดีเฮาแต๊ มันบ่ดีคนอื่น คือปี้เสียนะ คนเฮานี่อยู่กับคน ไปอยู่กับอย่างอื่น อันใดเปิ้นเดือดร้อน อันใดดี อันใดบ่ดี คือพิจารณา คนเฮานี่ จะว่าเฮาลวกคนเดียวบ่ใจ้ เปิ้นลวกคนเดียวบ่ใจ้ มันมีปัญหามันกู้คน ว่าตุ๊เจ้า ว่าศรัทธา ว่าใผ ยืมเตี่ยวยีนของไอ้อินมาใส่ ยืมเสื้อใหม่ของไอ้ใจมาลอง ยืมสร้อยทองของไอ้ปองมาใส่ ยืมเกือกใหม่ของไอ้ใบเอามา ยืมแว่นต๋าของไอ้มาเรย์แบน จะไปซักแฟนเตะจุ้ยเข้าใส่ เตียวสอดส่ายต๋ามประตู๋ต้าแป ต๋าส่องมองแลไอ้น้องคนงาม หันนงรามอ้ายก็เอิ้นเข้าใส่ อี่นายไปไหนอ้ายขอไปตวย อี่น้องคนสวยได้ยินน้องว่า ไปไหนก็ไปฮะ ลูกก็มี ค่ะพี่ เออ ตั้งแต่อายุ 20 ปลายขึ้นไปจ๋น 60 ปลายอะ เขาก็ตึงบ่ร่ำบ่รวยเนี่ย อาชีพของเขานั้นบ่ขยาย ว่านะ มีตี้งานก็เยียะตั๋วงาน งามๆ เขาก็ถามเรื่อยๆ สักเจอกระเทยตี้อี่นุ้ยน้องใหญ่ ประตู๋เจียงใหม่ไปท่าจะดี เขาติดสาวจี๋ตี้ประตู๋เจียงใหม่ ให้ปากสาวใหญ่หุ่นปักสักดี เจอพอดี โอ้แม่สาวพวกใหญ่ เอิ้นเข้าใส่สวัสดีคนงาม สวยน้ำละน้ำน้ำมา เจอใส่คนใบ้ด่าเฮานึกว่าแม่สาวคนงามสวยแล้ว เจอใส่คนใบ้ด่าเฮานึกว่าแม่สาวคนงาม โน ลูก โอ้ย มีปาก ไปชอบฟังน้ำเนี่ย เออ เตื้อนึ่ง คนจายก็ไปก่อน ไปบกสวน มาเจอคนสวยมันเลยซวยกั๋นใหญ่ จะไปตางใดคงบ่ไหวแล้วเฮา สตางค์บ่มีจะไปตี้ไหนเล่า ปิ๊กบ้านเก่าเจออี่เฒ่าเมียฮา มืดๆ ค่ำๆ คงจะยืนรอด่า เป๋นก้อนเนี่ย ผ่านมาก็เอามือปัดเอา อยู่ไปวันๆ มันแสนโศกเศร้า มาเถิงร้านเหล้าแปะยอกสี่ตอง เมาย้อมใจ๋เฮาก็เตียวย่องย่อง มาเถิงปากคลองได้ยินเสียงเมียฮา หลบเข้าห้องน้ำแอบเมียดีกว่า หลบไปหลบมาหาผะโลดทันที เจอใส่ฟองน้ำสบู่ลาย ตีนห้าหกล้มโนปูด เจอใส่องค์น้ำอย่างจัง หัวห้าหกล้มโนปูด เออ ผัวมันก็จ๋ำมาหาตึงหมู่บ้าน ไปบกสวนเนี่ยสวน แต่ว่ามีความคิดขึ้นมาเลย ยืมเดี่ยวยีนของไอ้อินมาใส่ ยืมเสื้อใหม่ของไอ้ใจมาลอง ยืมสร้อยทองของไอ้ปองมาใส่ ยืมเกือกใหม่ของไอ้ใบเอามา ยืมแว่นต๋าของไอ้มาเรย์แบน จะไปเซาะแฟนเตะจุ้ยเข้าใส่ เตียวสอดส่ายจ๊างม้วยต้าแป งามนักแกนะแม่สาวคนงาม หันนงรามอ้ายก็เอิ้นเข้าใส่ เธอจะไปไหนฉันขอไปตวย เจอแล้วความสวยได้ยินน้องว่า ไปไหนมา เจอใส่อี่เฒ่าเมียเฮาอย่างจังสวยแล้ว เจอใส่อี่เฒ่านางมารไม้ก๋านมาแล้ว แป๊กหูแป๊กต๋าแอวแลบๆ เฮ้ย กำตอบดีก้า เข้า เข้า คนละโลกนั่นแน่ อันบอกแหล่งเข้าแหล่งมีปัญหานะ จะได้เมียใหม่แหล่งคนนั้นเนาะ ใผมาจีบไปอย่าง ยิ้มก็ใส่ โอ้ กึ๊ดไปกึ๊ดมา มีสิ่งอย่างนึ่งเป๋นอุปสรรคในก๋านครองชีวิตตั้งแต่เฮามี สมมุติว่าเฮาได้เมียใหม่ เนี่ย นี่เป๋นเงิน มันจะไปเอาอยู่ไหน โอ้ เนี่ย อย่ามาเติกเนี่ย เฮามีเงิน เฮามาเติกเนี่ย แต่ก่อนแม่มัน แม่มัน เดี๋ยวนี้เนี่ย ทองคำเหรียญ มีเงินมีคำ เนี่ย ปัญหามันเกิดขึ้น เนี่ย ไอ้ขี้จะกั๋นครับ เฮาจะได้เมียใหม่ขึ้นมา มีความสุขอย่างนี้ คนเฮาแม่ญิงก็กึ๊ดอย่างเดียว จะแต่งเนื้อแต่งตั๋ว จะเยียะหยังสะเปะสะตุ้น จะเอาใจ๋กันว่าได้อย่างนั้น มันเป๋นคนไทยมาตี้ตะวิดนั้นสักต่อ ถ้าเป๋นได้อย่างนี้นะ ซื้อตั้งนั้น ซื้อตั๋วมันเป๋นกั๋น กึ๊ดไปกึ๊ดมาเนี่ย หาวิธีเลย ต่างคนต่างเกิดปัญหาเกิดจากข้า โลก เนี่ย ตั๋วโลกตึง ฟังไว้อย่ามาพิจารณานะ ระหว่างตั๋วเมียอยู่กั๋นสติก็ เมื่อบ่มีมันก็ซื้อไปกั๋น มันมีมาก็ เกิดปัญหา เข้าใจ๋นะ คิดว่าถ้าเป็นอย่างนี้ครับ เจ๊าวันนึ่งนี่เข้าไปส่ง พวกข้าพเจ้าจึงอยู่ฟัง ยกตึงด้ามตึงสะบกนะ ก็ลกก็เสือ ติ๊กมา ตุ๊บ มันเข้ามันยิงเหลียวมาซ้ายนะ ตุ๊บนะ ติ๊งเลย ปัด ปัดอะ เลือดตา ปึ๊บ เอ้า ปึ๊บ ปะ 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 ชีพจรน่ะเต้นน่ะ ตาย เมื่อต๋ายแล้วกั๋วความผิดอะ นี่แหละ เลยปุ๊บ สอบสวนนะ อันนี้เป๋นนิทานนะ เป๋นเรื่องแต๊นะ คนนี้ก่อน ปุ๊บ นั่นน่ะ ปุ๊บ ก๋างสวนนั่นน่ะ เอาขบกเปาะคนเฮายิงด้วยไล่ฝัก แล้วจากไปกู้สบาย ไอ้เหนือลั่นฟ้าลั่นบ้านนั่น อย่าทำไปขาย ขาย กูจะร่ำรวย จะมีอุปสรรคขัดขวาง ตัวต่อไป แต่กลับไปบ้านเร็ว ผ่อปิ่นโต เกิดก็อยากกิ๋นข้าวขึ้นมา หน้าตี้จะมา หน้าตี้เฮาเป๋น เฮาบ่กิ๋นนั่นเลย จะกิ๋นข้าว เตะที่เตะกิ๋น ได้สักเก้ากำ 10 กำ เอาหน้าต๋าลาย น้ำลายย้อย เตะ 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 นี่ยังก้นมันก็ตกใส่ เหมือนมัน ตั้งถึงใส่ เหมือนว่าคนเฮามี เอายาพิษใส่โตอะ คนเฮามีต๋าย ดิ้นปัดกวาด ต๋ายตึงคู่ ไผหวัง แน่ ทองก็ยังเป๋นทอง คนเฮามีสภาพต๋าย ต๋ายไปเอง นี่ ปัญหานี้มันเกิดขึ้นระหว่างคนจายกับหญิง ถ้าเมื่อบ่มียังก็ตุ๊กตวยกั๋น เมื่อมีมาแล้ว ต่างคนต่างจะปีก ต่างความสุข ต่างเกิด เหตุให้เกิดคนมีธรรมะ พอมีธรรมะอยู่ในจิต ถ้าจะได้เราก็อยู่ด้วยกั๋นนะ เงินก็พอเงิน คนก็พอคนอยู่ด้วยกั๋น ทีนี้บ่ใจ้ว่าคนเฒ่าอย่างเดียว คนหนุ่มก็มีปัญหา คนเฒ่าก็มีปัญหา คนเฒ่าก็เหมือนกั๋น บางทีก็สอนก็ได้ ตั๋วสอนบ่ได้ อย่างนี้ เนี่ยมันบ่เหมือนกั๋น เล่าฟัง คนเฒ่ากับคนจายบ้านนอก ก็ฮักกั๋นเออ ชอบกั๋น มันพวกกลุ่มเดียวกั๋น คุณตาเปิ้น งามหน่อยก้า คนสิกก็ได้เมียก่อน นี่เรื่องมันน่ะ ตุ๊เจ้างามอะ ตุ้ยปึงปึงว่า เลยบ่ได้สิกอะ อยู่ มีเรื่องมีราวอย่างกูจ๋านมาส่อหมด จาวบ้านจาวจองหมอนั่นบ้านนี่ตุ๊ก โอ้ เกือบโคตร ก็สิกหน้าบ้าน จ๋านมาส่อหมด อาหารก๋านกิ๋นตี้เปิ้นมาส่ง จ๋านก็ลักมาหื้อกิ๋น ชอบ ชอบกั๋น โอ้ อยู่เมิน มันเป๋นกรรมเป๋นเวรอย่างฮู้ เมียกูจ๋านต๋าย เรื่องมันน่ะ ตุ๊เจ้าก็ เออ มันเป๋นเปื้อนเดียวกั๋น เกยบวชเกยเฮียนตวยกั๋น ก็เลยไปเยี่ยมไปใจ๋ เออ เนาะ ให้กิ๋นไปกิ๋นไป ตุ๊เจ้าคืนบ้าน กูจ๋านไห้ส่อ อัก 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 ไห้เมียต๋ายกิ๋น ตุ๊เจ้าเปื้อนเก่า ตุ๊เจ้าก็เอ็ดเข้าใส่ กูจ๋านดักเหีย นี่เนาะ ตั๋วก็บวชมาแล้ว เฮียนมาแล้ว อนิจจัง ทุกขัง อนัตตา เป๋นของบ่มั่นบ่เตี้ยง จะไปไห้ อายหื้อเปิ้น ตุ๊เจ้าส่งสก๋านตานข้า กูจ๋านก็ฟังกำ ไห้ เผาเมียกูจ๋านได้สักว่างนี่ สักเกิ่งปี๋เนี่ย แม่ตุ๊เจ้าต๋าย กูจ๋านก็เมื่อเมียเฮาต๋าย ตุ๊เจ้ามาเยี่ยม แม่ตุ๊เจ้าต๋ายก็ไปเยี่ยม ในเรื่องนี้ กูจ๋านเข้าบ้านไปลูก เอาศพไปบ้าน ทะเลาะขึ้นบ้านไป ตุ๊เจ้าไห้ส่อแล้ว โอ้ย กูจ๋านมานี่ก็ดีแล้วเว้ยเนาะ แม่ต๋ายไปแล้ว กูจ๋าน กูจ๋านก็จี้หน้าอยู่ ก็เมื่อเมียข้าต๋ายแล้วตุ๊ว่าอย่างใด ฮะ ของบ่มั่นบ่เตี้ยงอย่า ของบ่เตี้ยงแท้แน่นอนอย่า เกิดได้ดับได้ต๋ายได้อย่า หืม อันนี้เป๋นตุ๊เป๋นเจ้ามาไห้หาแม่ อันนั้นเมียลูก อันนี้แม่หาอย่า เนี่ย มันมีปัญหากู้คนน่ะ หาใส่กูจ๋านเนี่ยแล้ว จะไปว่าแม่ มันมีปัญหากู้คนน่ะ สุดแล้วแต่ปัญหาของใผจะนักจะน้อย ควรจะเอาธรรมะมาใจ๊นะ อันนี้ต๋ำรายหรอก อันนี้ก็ตลกจริงๆ นะ มีคนเฒ่าเป๋นโรคหัวใจ๋ ได้ยินเสียงดังหน้อยก็จะต๋ายละ โรคหัวใจ๋ เตื้อไปผ่อมวยตู้ละ แชมป์ชนะ รั่วต๋ายแล้ว โรคหัวใจ๋ เออ อยู่สองคนป้อลูก มันมีวันนึ่งละอ่อนเอาหวยมาขายคนเฒ่าของบ้าน คนเฒ่าก็ซื้อไว้เนาะ ซื้อไว้ ลูกเข้าบ้านมา เอ้า เอ๊ะ ละอ่อนมาขาย ป้อซื้อไว้ ลูกก็เก็บไว้ เออ เถิงวันหวยออกก็ลูกมากวด ถูกรางวัลตี้นึ่ง ใบใหญ่นั่นน่ะ 6 ล้าน กำหวยหล่นไป อย่าบอกหื้อป้อ เป๋นนิทานนะ เจื้อก็จ้าง บ่เจื้อก็จ้าง ใผว่า ไม่เถิงนี้เนี่ย นิทานนั่นน่ะ นิแปลว่าไม่ นิรนาม มันมีนามโลด ทานะ ทานะแปลว่าให้ ให้ตี้บ่มีอะ เรื่องมันนะ มันบ่มี จะไปซื้อใบเดียวถูก ก็ ป้อ จะบอกหื้อป้อ กั๋วป้อหัวใจ๋วายต๋าย นี่ได้จะหื้อป้อได้ใจ๊เงิน 6 ล้านหื้อสมเต้าสมศรี กึ๊ดตังใดก็บ่ออก กึ๊ดตังใดก็บ่ออก กึ๊ดตังปวดหัว กึ๊ดตังกึ๊ดตัง นึกได้อะ ตุ๊เจ้าแหละ ตุ๊เจ้านี่เป๋นนักเตสน์เก่งๆ ก็เลยไปบอกตุ๊เจ้า บอกความจ๋ำเป๋นหมด ตุ๊เจ้าก็เป๋นหยัง อาตมาจะไปอู้ได้เรื่องนี้ มาสอน ตุ๊เจ้าก็มาสอนธรรมตุ๊เจ้า เรื่องความมั่นเตี้ยงแท้แน่นอนเนี่ย ฝึกหัดคนเฒ่า เลี้ยงเป็ดเอาไว้กิ๋นไข่ เลี้ยงไก่เอาไว้กิ๋น เลี้ยงควาย ขอให้ได้อยู่ดีกิ๋นดี มีความสุข สุขภาพจิตสำคัญเปื้อน ออกฟังเข้า ฟังเข้าก็เจื้อเลื่อมใสในธรรมกำสอน เลี้ยงได้เลี้ยงอันใด เจ้าหันว่าสุขภาพจิตของเขาดีนะ ไปทดสอบคนนี้ ไปทดสอบคนนี้ แน่ ถ้าออกหลักเรา จะถามว่าป้อออก ถ้าป้อออกซื้อหวยใบถูกรางวัลตี้ 1 ได้เงิน 600,000 ป้อออกเจ้านี่ โอ้ ไหว้สาตุ๊เจ้า ไปยังตุ๊เจ้าว่า เตี้ยง เกิดมาบ่เคยต๋าย บ่เคย ได้ฮู้สึกหมด ตี้เป๋นโรคหัวใจ๋มาเกี่ยวกับตับสัมพันธ์เนี่ย ถ้ามันถูกแต๊ จะเก็บไว้เหียล้าน ฝากธนาคารไว้กิ๋นดอกเบี้ยมัน เก็บเป๋นเก็บถุง ก็ไปเบิกมาใจ๊ ล้านนั้นก็เป๋นลูกบ่าวไปตั้งหลักตั้งฐานเหีย แล้วก็ตุ๊เจ้าถามมันแถม 4 ล้านนั้นลอ แถม 4 ล้านนั้น กิ๋นจาตินี้มันก็หมดจาตินี้ เนี่ย จะได้ ก็จะจวนปี้จวนน้องปากั๋นแต่งเป๋นองค์พระปายกั๋น จะไปถวายหื้อตุ๊เจ้า ตุ๊เจ้าได้สร้างวัดสร้างวาแป๋งนั่นแป๋งนี่ ตุ๊เจ้ามาเตสน์ 7 วันจะได้เงินกั๋นเตสน์ถึง 4 ล้านน่ะ ใจ๋ดีโลด เป๋นปากบิดปากเบี้ยว เลยต๋ายอะ ป้อ ต๋ายกับบ้านขนาดนั้น เนี่ยมันเป๋นอย่างเงี้ย คนเฮาเนี่ย แต่หมอนั้นบ่ดีเนี่ย มันน่ะจี้เปิ้นนิ้วเดียวอะ เข้าตั๋วสามนิ้ว ไปบ่ดีกั๋นแน่ แล้วจี้ขึ้นบนฟ้านิ้ว เนี่ย หมอนั้นบ่ดี เข้าตั๋วนะ มันพิจารณาไปใจ้ๆ เด้อ คนเฮาเป๋นอย่างเงี้ย เป๋นคุณธรรมกำสั่งสอน เตี้ยง บางคนนี่คนเฮาก็อู้ปากแต๊นะ ใจ๋แต๊ก็บ่ได้นะ คนไทยอันนี้ใผๆ ก็กั๋ว อย่างว่า เจียงใหม่นี่ควันเยอะเหลือเกิน พอๆ กับผู้ร้าย แค่กั๋ว ทีนี้คนไทยนี่เชื้อชาติไม่ได้ ยืมเงินไป 10 บาท เอ้ย 10 บาทคืนมา ทีนี้เอาไป 20 บาท 20 บาทคืนมา ทีนี้เอาไป 100 บาท ทีนี้ 100 บาทไม่มา ก็เอาไว้เห่า เลี้ยงได้เลี้ยงอันใดก็ดี ยืมซาวใส่ เลี้ยงได้ ยืมร้อย เลี้ยงอันใดก็ดี แต่เลี้ยงผัวขอทีเขาจังคบผัวเห่า เจื้อบ่ได้ กำใดก็แม่ญิง โดนโกง บ่ดี สุดแล้งสุดปี๋ ใผ คนเฮามีหลายแบบหลายแบบด้วยกั๋น ก็เป๋นอันว่าตี้อาตมาได้เล่าหื้อญาติโยมนี่ เจียกำเก่า กำใหม่ ก็มีก๋านมีงานอย่างนั้น เอาไปฟังเต๊อะ เฮาจะได้คลาย จะได้ระบาย อย่างนั้นบ่มีเซาะแปะปูดเน่า เฮาจ่ายหื้อเขายังบ่ปอ คนเฮามันเหลือกั๋นอย่างตี้ว่านะ ฟังก็คือมีใจ๋ มีใจ๋อ่อนโยน คือมีใจ๋เที่ยงตรงเที่ยงธรรม จะไปกึ๊ดว่าใผเป๋นโรคใผบ้าใผเซิง ว่าอย่างตี้อย่าง ฟังให้เกิดความรู้ความฉลาดขึ้นมา ฟังให้มองโลกในแง่ดี ท่านว่า ถ้ายิ้มในโลก โลกจะยิ้มให้ คนมันเหลือกั๋น เลี้ยงหมาก็เอาไว้ ฟ้ายังมีฟ้า เลี้ยงได้เลี้ยงอันใดก็ดี ก็อาตมาก็กึ๊ดว่า เลี้ยงได้เลี้ยงอันใด ตี้ได้เล่าก็ดี แต่เลี้ยงผัวขอทีเขาจังคบผัวเห่า อันใดตี้มีสาระมีประโยชน์อย่างว่า เก็บไว้ เอาไปสอนตั๋วสอนใจ๋พ่อง คนเหมือนกั๋น กึ๊ดว่าคนอื่นน่ะมีปัญหา ตั๋วเฮาก็มีปัญหา กึ๊ดว่าตั๋วมีปัญหา คนอื่นมีปัญหา มันเหมือนกั๋นหมด แต่แล้วคนเฮาก็หลุดล่วงเสียหมดไป อันใดตี้มีสาระมีประโยชน์กับหัวใจ๋ อันใดบ่มีสาระมีประโยชน์ ก็คือเจ้า มาบ่าเดี่ยวเนี่ย จะฟังน้องเมียแต่งงานละหัวปี้เขย บ่น่าจะเยียะกั๋นเลย น้องเมียเหยมาทำอย่างนี้ กึ๊ดก้อยพ่องกา เฮาอยู่กั๋นมาก็เมินเต็มตี้ แต่น้องเมียมาทำอย่างนี้ ลืมปี้เขยเหียแล้วกา แต่ไหนแต่ไรปี้เขยอุ่นใจ๋ตังในน้องปอง เดี๋ยวนี้มันแสนจะง่อมหัวอกตังในเหมือนไฟไหม้ป่า หมดอิหมดอินหันก้าผิวดินกับหากแง่คางแหงน